হেন্তা কে হই দুতি গো ওয়ে আজি দেইছে জনকে দেখি গো ধন অত কেনতা দিখুতলা বলি আরে মুই কে জান বাবু কে পুত্রা হেউচা ঘাটি গাছ না মোর হেউচা ঘাটি देखलु आजकल पिला मने एंता होछ सब सबे घाटी होछ ई पिला भी घाटी हेला लास के ऐसे नजर बाही पड़ी छे ना गो बोले सुता लोमी छे हैं যে গুটে কথা গো দুতি ওয়ে আজি দেইছে জনকে দেখি গো ধন হেউচা ঘাটি গাছ না মোর নেহবা রহি আগো पिला हेंता नहीं करबो त मते केनता केनता लागছে না হেন্তা কা ए मां है बाबू देखला बेले আর ভাত দিন কিছু নি সবার ভাত খাই সালে আর ভুক গোলা নে করবা সতে কে আর সুই সালে বাবু কে ঝুমরা গোলা নে লাবারে মা बोला पिला के का बेमार हला बोलছে গোতার বিনা ধন নাই বুঝে মন গো নাই বুঝে মন তার বিনা ধন জীবাকে জীবন গো জীবাকে জীবন এ বিলা হ্যাঁ এই জীবন চালি গোলা বঠা লাও যে মোজি রে কিছু নে রে বা হয় হয় দুতি গো ওয়ে মুলহে ঝুমরা নে লাবা রাতি গো দুতি হেউচা ঘাটি গো সুনা মোর নেহবা রহি কানা होछ गो बात तुई কাহে লাগো नहीं नहीं कांगड़ा होछ के बोलु छे काहे? काका पोरार बहु पासे देख घाटी चके मोरमी बोलु छे देख तो जा হেন্তা কে काना होछ गो बात तुई নাই গো দুতি মতে কেনতা লাগুছে জানিছ केनता लागु छे गो আজি দেইচা জরকে দেখি গো ধন আজি দেইচা জরকে দেখি গো সুনা হেউচা ঘাটি গো ধন হেউচা ঘাটি তার বিনা ধন নাই বুঝে মন নাই বুঝে মন দিবাকা জীবন তার বিনা ধন নাই বুঝে মন দিবাকা জীবন গো দিবাকা জীবন रत रइखा पिला कहला बेला देख तो मां केनता ही मरु छे जे ओला जुगी आर पुओ हैं দুতি গো वे মুলে ঝুমরা নে লাবা রাতি গো দুতি মুলে ঝুমরা নে লাবা রাতি গো দুতি হেউচা ঘাটি গো সুনা মোর নেহবা রহি आ बबड़िया रइखा पिला कहला बेला सुन पिला दुख है सुन দুতি গো वे কেনতা দিশুଥିଲେ বলি কহুছিল গাই केनता दिखुतला गो बा কেনতা দিশুଥିଲେ হয়। আসো দেখে দিমি আসো আসো দেখে দিমি আসো কেনতা দিশুଥିଲେ काना देखाबो बोलছে কানা দেখামি হই এই বল নাই দেখুছ हमा चलो छे बिग बाग करছে না চলুছে হ্যাঁ এন্তা বল মানকর পাখে যদি ঠিয়া কর দেবো বলে হয় গো ই বল মানে ফট ফট ফাটি যাইছি মা গো জুয়েলে কেন জরুতি বাত হলা না গো দাদা দেখো তো হ্যাঁ। গুটে বল ফাটলা ন শুন নাই পাউছ সতে কে হয় হয় এ মা হেতা দিহে 440 ভোল থিবা হয় নেই জীব রে পিলা দেখা পট পাট রট ডাটা মরি জীব যে গুটে কথা গো দুতি আগো ধাজ গুরিল হরিল তা পুনি জন কর বল থাগো পুনি জন কর বল থা ধাজ গুরিল হরিল তা পুনি জন কর বল থাগো পুনি জন কর বল থা বল বহুত থা হসিতি তার বহু ঝর থাগো হসিতি তার বহু ঝর থা ওই তর
हसी थी परे मोहू धरु छे मां हैं मुगवा धरी के बुलु छे का बोलछे मुई हाय गो आगो पिला हे सकाल पाके जदि घुड़ा कर खतले पेचार कर बाहर था के थुतना के राथी ना आगो घुड़ाकू हां काढ़ा को सरा घुड़ाकू घुड़ा को ले जानो कि भांग खई धरे हे वाला कोसला सरे ना आगो हेंता नहीं को मुहू परे धरबा मुहू केनु पाउ छे जी जे गुटे कथा गो दुती ताकर कथा धीर कहूथिबे हां गो हे रसगुल्ला गुलाब जाम हा थुई दबा ताकर कथा सुनबो दीप सते के होए रसगुल्ला नेले कथा कहिसी जे गुटे कथा काना गो दुती गो ओए तो ताकर कथा केनता महु झरु थाइसी मां केनता धरु छे हां आगो हसी थी तर महु झरु था पुनी जन के रबालु थे गो पुनी जन के रबालु थे एता साड़ी गोटा पिनी तिला धना एता साड़ी गोटा पिनी तिला धनो एता साड़ी गोटा पिनी तिला धना एता साड़ी गोटा पिनी तिला धनो रो तो केनता साड़ी गो केनता साड़ी है पिनी तेरा पिन बार है छोपे साड़ी है जने बाहर से ना गो सोनपुरी प्रिंटेडटा हेटा पिनले पिनु थिबा ना तो से काम को से का पेट्रोल साड़ी बोल छ ना गो हैं हमर से भगवानो आगे आ जेन पाटो साड़ी दे दिले कहां कोलू कहा के देथिले तोते रे मां तोते लादने रोइखिया की रे बिला रोजा बोई सरपु हाय। तो रोजा बड़ू कोन पूछा मोय छाड़ती जगह आर मोटा वाला रोइखिया जे गुटे कथा गदुती कहा के जे गोजा पैसा सब ती जालू होय जे गुटे कथा गदुती काना गो केनता साड़ी पिनिथिले जानिछ केनता साड़ी पिनथिले गो इंदा हेंताटा नै सिरबा हां रोजा घरर झिमी तांदी सुथिले हां गो हला रोजा घरर झिमी तांदी सुथिले हला हेंता साड़ी पिनि मां केनता साड़ी पिनथिले पाटो साड़ी पिनिथिले सते के पाटो बोले के तोर मार थुतना अंतरा पाटो वाला नहीं जानी मुई पिनी अंतरा रहितिबा इटा भी तो पाटो मा हमर है मोरन हरिया घिन दै छे होए हे काहे पामी हेला बोला इटा कोने हेला ने पिनु था बोला आर गुटे है समलपुरी घिन दै छे जे थुआ रखी छे केन के गोला एक से घर काम घर हमर है धारी टुकल मु देखि आस हमर प्राति मुते धरी न सन पिला के तक मन जो छे देमुन हेला नहीं बोल सन ए रोगी तू जे गुटे कथा गदुती अरे अंता साड़ी गुटा पिनिथिला धना अंता साड़ी गुटे पिनिथिला धनो हेतर ओटा के नउथा बेटी गदुती हेतर ओटा के नउथा बेटी गधनो हेउते घाटी गचना हेउते घाटी दुती गो ओए आर गुटे कथा कणाई जानिछ काना गो पिला आगो रसवती लवांगिरी रसवती लवांगिरी तथान कहे बासरी गो तथान कहे बासरी रसवती लवांगिरी तथान कहे बासरी गो तथान कहे बासरी नक नथ गुटा पिनी तिला धना नक नथ गुटा पिनी तिला धनो नक नथ गुटा पिनी तिला धना नक नथ गुटा पिनी तिला धनो देख तो मा केनता हैसी जी है नोथो लखन दिसित बाबू छे पिला मुई भाल नथ पिनी छे आए। ना गो नथ पिनी थिरा होय काहुर पाबे जे पिनबे गो कहला जे हे से काना रे लोगे हितवा मा से के हेबे जे जे ना मुझे बोला। गारंटीटा हां है नोथो जन पीनी थिले होय है नोथो कंटा दिसु दला जी हां जे गुटे कथा गदुती ओए तो आर गुटे कथा कणाई छे काना गो हटा मुई चाह तो घाटी होछे हेले आर जने भी घाटी होछि कि जानि छ के गो बिपिन जालो हे उथिसी घाटी गधन बिपिन जालो हे उथिसी घाटी गदुती
দুতি গো ওয়ে জানি পারলো ভাল নাই গো পিলা আমি কাহি জানিবি নেই জানি পারলো নাই গো আগ শ্রীকৃষ্ণ বলন্তি 16,000 মধ্যরে রাধিকা বড় সুন্দর বিশেষ অটন্তি রাজ দুহিত আগ বিশেষ অটন্তি রাজ দুহিত পাশক দুতি জল তুরিত মোটে রতন আগওয়ানি দেবু যাই কহিবু বুঝাই দুতি কে গো দুতি কে আগওয়ানি দেবু যাই কহিবু বুঝাই দুতি কে মোর দুতি কে গো দুতি কে ধন নহলে মোর গতি নাহি গো দুতি কে দুতি গো ওয়ে সে মোর রাধা মাইকে দেখলা বলে মোর মনটা ঠিক নেই ন সতে কে হে মোর রাধা মাই লাগি আমি তোকে টাকা দিয়েছিলি কথা না সতে কে গো পিলা সত্যি গো হেন্তা কে আ মাই মাই হিগর পিলা সরি वाला खे लागुছে কেনতা আ ঠিক যাই তো আনি তো বলে ভালো থাকো হেলে পয়সা নাই মি বড়া পয়সা রসেন দানাই কে গো পয়সা কে ছাড়াই নেই মু হয় হ্যাঁ তোলা খাই না যে মোনা রানী কাহারো আর পয়সা নেছি গণি হান্দাগা আচ্ছা যে গুটে কথা গো হ্যাঁ গো পিলা जो मोर माइकी कहब बाबू कहि जनार चल जिमा प्रे बोलबो সতে কে হয় গো হেলে গুটে কথা গো পিলা কাড়া গো জীবাটা তুমি কিছু কথা নেই हां টঙ্কা 5,000 দেবা কে বলছে 5000 টাকা করব গো 5000 টাকা করব 5,000 টাকা করব যে শাড়ি গুটে কিনিবি নাই কে গো হ্যাঁ জেনতা বি হো সম্বলপুরি শাড়ি খনে কিনিবি আর পিনবি বলছে হট টাকা 2000 নেব অলগা ভিতর দেখো সে মা আমি যাই আছে না গো ও নাই মা মোর মন পালা তো হো না কে ও কাহ লাগো আসো তো আসো কা বলছে কহ তো তোমার নাকি তার নেই হয় ডিসকাউন্ট করো না কান রিসপন্স করছি কাপ হয় হয় হ্যাঁ দে 6,500 টাকা নিকে জিমি পরম ভুতিয়ার হো মোর কাম পড়িছে মানে কে গো যেন যে পয়সা অধিকা দেনে পাবো সেন কে জিমা হাটা কোনে গলে চিড়িয়া ছাপ যে গুটে কথা গো দতি ওয়েও आमे तुमको डाकिछु हां आमर काम करबा के पड़बा সতে কে आमे तुम केते टका डिमांड करलो টଙ୍କା 5,000 দেবো 5000 तो হ্যাঁ ठीक আছে 5,000 অধিকা টঙ্কাটা দেলে বিনি আনি কি টঙ্কাটা কম হলে বিনি আনি हां ठीक আছে जो मोर मांगे कहबो হ্যাঁ তুমি যেন ডাবল ঝাড়া দাম বুঝে সতে কে जो मोर मांगे कहबो হ্যাঁ গো পিলা আর বাবু কই জানা চলো জিমা প্রে বলো সতে কে কেন থিমি কেন থিব গো সেই যমুনা কূলে সে কদম্ব গছ বৃক্ষ তলে হ্যাঁ হ্যাঁ সেনা বসি থিমি আহা হয় আর হাতে বেলা হাতকে ধরকি যাব হ্যাঁ হ্যাঁ ওই যাও যা জগ পিলা ঠিক আছে আগ পিলা হ্যাঁ দেখো পয়সা রখি থগো বা হ্যাঁ গো হয় মুই নাই মা মোর কবার ছলে মি টঙ্কা নেবালো হ্যাঁ হ্যাঁ ঠিক আছে সময়কে অপেক্ষা নি করি পারে মুই এই বিদন্তা সময়কে অপেক্ষা নি করে আকে চালা যদি বলি কলে না মর্নিং জি আগো মরণ হরিয়া জং খাদি মা আমাদের মরণ হরে তুই তুই জ্যেষ্ঠ লোক তুই বুঢ়া বুদ্ধ লোক তুই সবু কিছু বুঝলু তুই মোর মা বা তুই মোর মুনছ নেই কহুন কহুন কহি দেলি রত হে মোর তো দেখ ভারছে না গো তুই হেলে কহ বেমার সেমার পড়িছিলা যে অ্যাম্বুলেন্স ডাকনু গো আর হ্যাঁ না নৌথির যা অধা বাটো ফির জীবন ফিরলা যে নেই করে হেতিকে মরণ হরিয়া বলছি হেতে কহেছি মোটা ফির কহুছে ওরে রইখা জিমা যাও চল মিতা মাসা ধরকে জিমা যাও চাল রাতা কি আছে গাড়ি লাগানো এমা তো দুতি কা সতর চালিলে চন্দ্রসেনাপুরে প্রবেশ হলে মহা চন্দ্রসেনাপুরে প্রবেশ হলে প্রবেশ হলে প্রবেশ হলে চন্দ্রসেনাপুরে প্রবেশ হলে
শাশু ননদ কেহি নাহি সঙ্গে রাধাকু ভেটিলে একান্ত যুগে মা ଦେଖିଲା ଫିକା ଚଞ୍ଚଳ ଆରେ ପଚାରନ୍ତି ରଇ ଆରେ କି କାରଣ କହି ନ କରଲେ ସଖୀର କି ନିମନ୍ତ ବିଜେ କଲା जेना हम करो महाकाल नहीं कि बेले नहीं इतनी सारा तो तुम्हें केंता हसलो बोलचे चप्पा गड़ा तो पतरे देखे काना कहबी रे मकरो इ तार भेने मोर मुंस ना रे भाई हे का हेला जे तार ओदर बाही बोला बोले जे का करसी गा बनी का बुद्धि कोसी बनी आइडा का गा जे मा का गा गोइटा ई ओए गड़जुल्ला का जे मकरो हां जे कहन कहू त सुना नहीं कहबा हे मोर मुंस के देखान बोली का के आनी जे के रोई खेला के रे दाता मोर मुंस के है ना न जीवा कैसे भाई हे सत्य का मारी आनी हो जे काहला तुम्हें बे सुखी जाऊ छो बोलीचे के मुई के हे विटामिन नहीं खाबा न मुई ए मकरो काहेला जे सुखी गलोनो का करमी बुढ़ा बुढ़ी लोग यार का करमु ना गो काहेला जे चढ़लाली मेटी गलानो चेहरा बुढ़ी गलानो तुम्हें ता छड़ी गलानो देख तरे मन चौड़ा लाई लीव जगे हां पूरा छाड़ी गोलानो अरे काहेला जे सिंदूर टिका मेटी गलानो तुम्हें ता छड़ी गलानो हेलो मकरा कही दियानो ए मकरो काहेला जे सुखी गलानो नहीं मिता मासा दीटा ना भल देखले कहे ए मकरो काहेला जे सुखी गलानो हाजे काहेला गो दुदी तो मा धंदा कर जेतले सुखी जाउछे सत्य का देखिया काल्हि में ओछुआ है छे हेती लाई सुखी जाई छे ना होय ए मकरो ओए काहे ते जान चलो काहे चलो? ए मकरो काहेला जे सुखी गलानो ए मकरो काहेला जे सुखी गलानो काहेला जे सिंदूर टिका बेटी गलानो चेहरा बुढ़ी गलानो तमे ता छड़ी गलानो ए मकरो काहेला जे सुखी गलानो ए मकरो काहेला जे सुखी गलानो घरे जहाँ रो तरो घरे रोई ख्यार को बसी में हेती मुन सब री माने नहीं हे घरे जहाँ हेसु ई मिता मासा धर के आल बेनता हेसु रोई खिया ए मामू सब समान भाव से अरे गुभा मली फुलालो हमर मकरा खुशा के सजई थीलो गुभा मली फुलालो हमर मकरा खुशा के सजई थीलो काहेला जे खुशाल फूल छड़ी गलानो तमे ता सुखी गलानो पकड़ा सुखी गलानो ए मकरो काहेला जे सुखी गलानो ए मकरो काहेला जे सुखी गलानो
যে না মকর এ যা হেলা হেলা নলো আর মতে গুপা গুলা নাই করনলো ভাই কাহালা যে আশ্চর্য মতে খোলা খুলি করে কহলো মামু ওই তো মানে কে কহি রে পিতা আমার সাথে ঘর কে হেলা গুটে কথা কাহালা লো কহবাটা কহমিলো ভাই ওহো। হেলা গুটে কথা লো মকর রাখ রেছে নি হে বাবা কহমি বলুছে সজনী মানকর কথা রিসিয়েশন কা কহনা যে কাহালা জি কা করছ মা নর্ধিলে তোমার সে ননি লেখে ছিড়াতে কি নর্ধিলে কিছু নাই কহ কিছু নাই রে কহ সতে কে কই তো মানে কে ইমা দুতিকা বইলে হাসুনালো সহি হার গুপত কথায় কহিবি মহিল গুপত কথায় কহিবি মহি কহিবি মহি কহিবি মহি এ গুপত কথা বলে কোলে কোলে কহ ভাই আধা নানি জানলে মতে বারো নাম দাগ দেশ শুনু চোখা গো দেখো গো এই গান দেখে আমার ভেড়িয়া দেখুছি তো হলো তোমার ননি আছে তা অছল লোক কাহি যাবে ঘরে অছন ঘরে অছি ওহ ই ঘর ননি পরে আছে তা হলো হে রাতে 3 বজে পরে কেন পিলাকে ভল কোথায় উধরে আপলা রাতে 3 বজে বইলে মা এ দে তো আনি জনতাই গাকে না গো আ কেন পিলাকে ভল পাউথে রাতে 3 বজে পরে উধরে পলালা কে কহতি কে হে আনি জনতা হে আমার পানি পরে ঠেলা वाला কহিতিলা এ রে কানু মুড়িয়া কহুদিলে আরে চাঁদ মুড়িয়া দেখিছে বল উঠায় দুই আঁখি মি দেখিছে বল চাঁদ মুড়িয়া কা বলতো হ্যাঁ? কা বলছ তোমার ননি পরে কাঁ হেলা কেন্দ্রে কে কাঁ হেলা যে মা কে কাঁ লোগা রাখি মোহনি वाला কাঁ হেলা যে হে পিলা के भल पूछला जे कां पिला घटा মই নাই জানে মা কে কেন করে আমি সেকেন্ড মার কথা দেখে দিলে যে আমি নানি ওধরা পরে জন্য না হালা নিন্দা বদনাম দউতন সে ছুয়াকে হে পিলা হে রে কানু মুড়িয়া তো কহুতলা পড়ুচন গো মামু সে ছুয়া হায় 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 আমার নানি ঘরে পড়ুচন এই বর্ষ প্লাস 2 ফার্স্ট ইয়ার পড়ুচন কামলি কাম अबे हेंता निंदा बदनाम देले हे छुआके के बिहा चुरा हेबा নে হো মা গো ছুয়াতে বলবো তোমার ননি কে নাই কে গো মা গো এড়ে হেলা না এড়ে ডানা নে গো মাই কুতলি খান দড়ি পড়তে পিলা के देखले আবরি হউছে আর হ্যাঁ হে পরে ছুয়া হেইছে छुआ रहे का बोट्टा हे चल হয় হে নাই মা রখি তা তোর ছুয়া के ঘরে না গো হায় দেখ তো যে হইলো হেতার দেহ তো কা বেমার আছে যে 2 ঘর নি 3 ঘর গলা ছাড়ি হউছে काके बीमार हे তোমার ননি কে हो तमे जानि जो बीमार हे छे হে পিলা কহিতলা পথে হে ঠিয়া হইছে পিলা কহিতলা এ ভাই কহি দে হো সত কথা দেখলু হে পিলা পথে দেখ ক্যামেরাম্যান কে ফোকাস করে পিলা কে হ্যাঁ হে পিলা কহিতলা হে পিলা মন লাগে আবা কা বলছ नेहला कथा नै कहबो খুয়া খো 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 মা গো রকি এ মকর হ আগে ছকে কহুতে শুনো क कह সে গোপপুর পিলা নি কেন গোপপুর জানবো এ কান का बोले হ্যাঁ का बोली चल জানি পালক নি কা কোন হইছে नहीं जानले मुई হ্যাঁ নি জানলো কে नहीं जानली দেখ তোরে মা এন্তা কথা নি জানে বলছি যে এ ঠুপুর পুত্র নেই জানো জেন্ডা কহু পুরা কিলার সব দাদা কহি সতে কে হার মোটে পঠাইছন্তি নন্দ নন্দন এ মুকর হে কেতে পাঠ পড়ছু যে মা মুই নাই মা আমার গুহাল পড়া মোর ডিগ্রি পড়া লগি না গো হার মোটে পঠাইছন্তি নন্দ নন্দন नंदन नंदन बोले से गोपपुर काढू का হে পিলা তো না গো आला मकरा हे पिलाहुर को तो मी भंजा बोलसिलो भाई আর কা ঘয়তা বলতু কাল ভাই নাই কে গো देखो ना নে ভনজা তো কা ঘয়তা বলবু কা का बोलो নে ভনজা তো কা ঘয়তা मी বলবু भंजा बोलसी है पिला के মা গো মোর मी भंजा बोलसिलो ভনজা বলছি পরে মা গো মোর ভঞ্জা হারি हो हो ঘয়তা जे का बोली चल भंजा कहत কা বলিছে কে हो हो হ্যাঁ আর কা বলি বলিছে কহ শান্তি নন্দ নন্দন होइलो का बोली चल এই মা ইয়াড়া কহ, কহ। আত্মধারে তাঙ্কর রহিছি মন সে তো পুরুষ ভব হাই কাই পটল টল বাজে মোর বুঝে বিটা পেলো কে নষ্ট চরিত্রা নালা কথা কই আছে ভাই কাই মতে মার ভঞ্জা ফল পাইবে এ পিলা না কে কা কহলো কে কহি তো সব কথা কহ হক কে কা কহলো কে হে চাঁদা মুড়িয়া কহিতিবা হেন্দারা ভাল লাইছিল মগর লোকে জানে মতে কা বলবে রমি কা বয়নি তুই কানা হউছ গো মা তুই নে মি কা বয়নি কে কহতো মি কা কহনি মুই কিছু উদ্ভাস কথা না রে পিলা মি কানা কহনি
দেখ তো মা কানা হউছি রকম দেখ তো তুই কা হউছি গো মা তুই হ্যাঁ গিলবু মতে কে হ্যাঁ গিলবু এ ভাই কে গিলবু কে মতে হ্যাঁ গিলবু গিল আচ্ছা ভাই খায়া देखो गो के काना कहला के मुई नहीं मां में हंता कहै ना पास के जाय नहीं हैं ई पिला कहितिबा हैं देख तो दे सनंद सुत संगे बिहारी बुरंगे তুমি জানা যে হে পিলান নে তুমি যে হে পিলান হবো মতে কাহার কে হে গলা ভাই কে তুমি জানা হবো देखो गो मां मने हे पिला कहनी मते घर रोग महीना गो केते कहनी 3 दिन कुदिन हे पिलानी के भाल तार मन हबा मते रखवा गेले मोर मन तो थाए बिल्कुल नहीं बोला हे पिला का बोलते छु का बोलथिला का बोलते सुनबू हां तोर का डेट बोला गो हेटा हां एक्सपायरी डेट तोर गोला ना बोला আর তোরটা বড় আছে রে মা তোর বডি সিটে বসবি বলছে হে পিলা না গো দেখ তোমার মুতে কেতে কথা কইছি সে শ্রীকৃষ্ণর সঙ্গে বিহারি বুরঙ্গে রাধিকালো এসতে পূর্ব ভাগ্য পিলা তোর আই কাই পটটা মারবো যে বিটা পিওল ছড়ি নষ্ট চরিত্রা নায়ক কথা কহে যে ভাই কই মোকা ডাং এ ভাই কাই ত্রিশুল বাড়ি এ ভাই কাই পেরেস্তনা এ ভাই কাই তিল থালি মুতে কেতে কথা কহেছি নে নে তুই কাংড়া হউছ গরে মা তুই কানা হউছ গো মা তুই মুই কা বইনি রে ততে মুই নে নে কা বইনি মি কহতো जीवू खाबू ऐसे रहले मीता मार सब কথা পরে কোন কোন কই দেনি দেখুছ তো দেখ তো মতে ঝারি ফাপড়ি হির কথা মতে পাপলি কে মতে জানতা হউছু দেখ তো মা ঢেল ঢেল আঙ্ক দেখুছ মতে এড়ে আঙ্ক পরি করে जीवू खाबू ऐसे रहले করে মুই নি জানি বলছি কে রত কেনতা রাতি 3 বজে আইতরা হে কা পিলা ঘটা হে সহদবার পুয়া তম ননি মুড়র বাল কে চোতরে কোন নাই থিলা হ্যাঁ নি জানি বলছু মতে কেতে কথা কেন কহে সহদেবার পো হে সহদবার পুয়া সহদেবার পোন কে কথা বলে গলানো हाँ तो मते बहाना बिखना करूछे मते प्रश्न बोलुछे तुई भाई खाई पांठीटा तुई भाई खाई गोदी सीट तुई भाई खाई ट्रैक्टर टोली ना गो मते केते কথা কইছি ভাই খাই হ্যাঁ जीवू खाबू ऐसे रहबा बोले मोर घय तार कोन या सइते এনারা বল নাই তোর লোকে জানে মতে কা বলবে ইজ্জত মহৎ বলি বড় কথা রে আছে আর রখি তা তোর ইজ্জত গো মা মোটা হের দেখুলাম খুলা না গো ধন এ মকর